ఏం తింటున్నావు తొర్రి ఫోన్లతోనే ఫోన్లో నుండి ఇక్కడ చూడు ఇక్కడ చూడు ఒకసారి తలకాయ బేగద్దా ఇది పట్టు తీసుకో తిక్క వాళ్ళు తింటావు నువ్వు తిక్కయమ్మ తిక్కదానా ఇది తీసుకో ఇది తీసుకో ఇది తీసుకో వద్దా అటు కొట్టద్దు పడిపోతుంది అరే అటు పారేద్దు ఏం అటు పారేస్తా పట్టు అరే పట్టు పారేద్దు అరే ఏం చేసింది అటు ఇంట్లో పెట్టుకో కొడతాను లేకుంటే కొడతాను ఇంకా అయిపోయా పోయి ఇంట్లో పెట్టుకో అరే అటు పారేద్దు కొడతాను ఇంక నిన్ను అరే పట్టు ఇంట్లో పెట్టరా పారేద్దు కొండ తీసుకు బాగాలేదు తిన్ని పారేస్తున్నారు చీచి తీసుకో ఇంట్లో పెట్టరా కొడతాను చూడు అది పారేద్దు పట్టు ఇటు పట్టు తీసుకో అంటే ఉంది తీసుకో అది పారేద్దు తీసుకో ఇంట్లో పెట్టరా అరే అరే ఇంట్లో పెట్టరా మరసంగా పెట్టరా అడిగే కూడా సరిపోయి చెల్లి ఎలా తీసుకో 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 ఇదిగా ఇగా అయ్యి పండుగ ఎవరు ఇస్తారు నీకు తీసుకో నీదే నువ్వు కొనుక్కొచ్చింది నా పండు నా ఇష్టం నన్ను ఆడుకుంటా నాది పండు ఇది నీదే తీసుకో తీసుకో ఫస్ట్ పండు ఇస్తావా లేదు కొడకని నీదనుకోండి ఏం చేస్తావు తిను బాగుందా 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 ఊరికి గుడి చేత కాదు ఊరికనే పండు తీసుకుంటా ఎవరు పట్టుకోలే నీ కాలే అది కొండ